أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. ورحمة الله. السلام عليكم ورحمة الله. ރައްޔިތުންނޭ، ޕޯޗުގީޒުން އަނެއްކާވެސް ރާއްޖޭގެ މިނިވަންކަމާ ތޮޅެން އަތުވެއްޖެ. ކަށިން ހިތްވަރު ނެރެ ލަޝްކަރާ ކުރިމަތިލާ ހިނގާ ބަހީ. ހިނގާ ބަހީ، ހިނގާ ބަހީ، ހިނގާ ބަހީ. ހަނގުރާމައިގެ ވަކި ހިސާބަކުން މި މަދު މީސްކޮޅުގެ ތެރޭވެސް ގިނަ ބަޔަކު ހަނގުރާމައިގެ މައިދާން ދޫކޮށްލި. އެންމެ ފަހު ވަގުތާ ޖެހެންދެން ރަސްގެފާނު އަރިހުގައި ސާބިތުވެ ތިއްބެވީ ގަނޑުވަރު ތެރޭގެ ދެ ހާޖިމުންނާއި ބޮޑުވަޒީރު. بسم الله الرحمن الرحيم. أشهد أن لا إله إلا الله وأشهد أن محمدا رسول الله صلى